สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เอา มื้อนี้พ้อกับบ่าวเฒ่าฮานะแชนแนลนะครับ มื้อนี้พาพี่พาน้องมากินตอนดึกๆ นะครับ ได้เนื้อขาลายสดๆ มาครับพี่น้อง นี่ กับ 30 กีบเครื่องในนี่ครับ ของมัก แล้วก็ตับครับพี่น้อง ยาวลาดฟาดเลยครับมื้อนี้ นี่ สดๆ โลดครับมื้อนี้ เอ้า หลายคนว่าเป็นหยังคือลุกมากินแต่ดึกแท้ว่าซั่น เพื่อความสดครับพี่น้อง แนวมักเนาะ เฮ็ดจั่งใดซั่น ลุกมานึ่งข้าวตั้งแต่ตี 3 นะครับ ตอนนี้ก็ตี 4 ตี 4 นิดๆ นะครับ เบิ่งเด้อพี่น้องเด้อ ข้าวใหม่ๆ ข้าวใหม่หอมห่วยๆ เลยนะครับ ขาวอุสูเลย เอ้า มา กินนำบ่าวเฒ่าครับ มื้อนี้สิปรุงแจ่วให้พี่น้องเบิ่งครับ เพี้ยต้มบ่าวเฒ่าต้มมาเรียบร้อย นี่ครับ นี่ ยังควนตรวจๆ อยู่จักหน่อย เอ้า มา วิธีการปรุงบ่ยากครับ เอ้า หลายคู่หลายคนที่เป็นแล้วนะครับ กะขอโทษขออภัยเด้อครับเด้อ ผู้ที่เพิ่นบ่เป็นนะครับ เพิ่นถามมาว่าปรุงให้เบิ่งแหน่ว่าซั่น บ่าวเฒ่าก็บ่มีหยังหลายนะครับ ใส่น้ำปลานะครับ ใส่น้ำปลาลงไป อย่าเพิ่งใส่หลายเด้อครับเด้อ มันสิเค็ม ใส่ชูรสนะครับ ชูรส เอาง่ายๆ ครับ บ่ใส่หลาย ใส่จักหน่อย บ่ใส่หลายคือบ่ใหญ่ มันใส่หลาย แล้วก็พริกป่นครับ พริกผง ผู้ใดมักเผ็ดก็ใส่หลายๆ ครับตัวนี้ ใส่ลงไปนะครับ แล้วก็ที่สำคัญนี่ครับ ข้าวคั่ว ถ้าอยากให้แจ่วมันข้นนะครับ อยากให้แจ่วมันข้นใส่หลายนะครับ สูตรบ่าวเฒ่า เดี๋ยวใส่ส่ำนี้ก่อน เพิ่นสิว่าข้นโพดเนาะ ข้นผักหอมบ่ได้เลย โอ้ หอมห่วยๆ เลยพี่น้อง นี่ ให้พี่น้องเบิ่ง นี่ครับ ตอนนี้บ่ทันข้นครับ ใส่ผักหอมลงไปนี่ อุดตัวจักหน่อยเลยครับนี่ เสียงยังแหบยังแห้งอยู่พี่น้อง บ่หายง่ายครับ ออกมาแต่ค่ายลูกเสือ เอา ใส่หอมลงไป หอมนี่มี มื้อนี้บ่าวเฒ่ามีหอมสะระแหน่ หอมชีนะครับ หอมสะระแหน่ หอมชี แล้วก็หอมชีใบเลื่อย หอมหัวผักบั่วนำ นี่พี่น้อง ใส่ข้นเข้าไป แขนแล้ว นั่น เห็นบ่ อวดตัวเลยครับบัดนี้ อวดตัวจักหน่อย ใส่แนวนัวจักหน่อย นี่ครับ แนวนัว แนวเข้มไหมตัวนี้ เอา ใส่บี นี่ครับ ได้บีถุงครับ มื้อนี้บ่แม่นบีพก ใส่หมดเลยครับมัน โอ้ พูดนะ น้ำมา น้ำมา ใส่ข้าวคั่วจักหน่อยครับ เพื่อความอวดตัว เพื่อความเข้มข้น เอา เรียบร้อยครับพี่น้อง แจ่วสูตรบ่าวเฒ่า เฮ็ดบ่ยาก นี่ จักหน่อยก็อวดตัวมาเลย เอา นี่ เรียบร้อยครับ เด้อพี่น้องเด้อ ผู้ใดอยากไปลองเฮ็ดเบิ่งนะครับ สูตรของบ่าวเฒ่า โอ้ เรียบร้อย ขมอำลำนะพี่น้องมา ซอย โอ้ มีแต่ผักหอม เอ้า เดี๋ยวก็สิได้ยินเสียงไก่ขัน อ้าว แม่ค้าเพิ่นแถมอันนี้มานำ เสือฮ้องไห้หน่อยหนึ่ง เอามาจุแซ่บๆ บ่ซอยสำหรับว่า เอาออกจักหน่อย นี่ โอ้ย ใส่แหละ มื้อนี้สิเอาตับก่อนเด้อมื้อนี้ พู้นนะ ตับบักใหญ่หนึ่ง ได้มายาวๆ เออ สามตอนพอตัวนี้ นี่ เอาเด้อพี่น้องเด้อ ตับใหม่ๆ สดๆ โอ้ย ยำควกๆ เลยแล้วนี่ เอา 8 คูณ 8 ไปเลย นี่ละ ใหญ่กว่าหั้น เดี๋ยวกลืนยากครับ บางคนว่าเอา 10 คูณ 10 เอา โอ้ย ตับเพิ่นล่ะพี่น้อง เลี้ยงลาดฟาดเลย เอา ใส่เนี่ย อยากก่อนนะเด้เดี๋ยวนี้ เสียงก็หายเบิดพี่น้องเอ้ย ใส่กับ 30 กีบพันเข้าไป 30 กีบกับซอยตอนใหญ่ๆ ครับพี่น้อง มันจั่งได้พัน พันใส่แซ่บๆ โลด นี่ กันแท้นา อันบักใหญ่เลย เพิ่นให้มา ลองเบิ่งตัวนี้คือสิพลอยดี เอา หั่นทางนี้ ลองเบิ่ง บ่กล้าเอาตอนใหญ่หรอกครับ ตัวนี้ย้านย่ำยาก กันแท้นาหก ไว้นี่ก่อน ฮังเผิ้ง เอา มือจักหน่อย ฮังใหญ่ๆ ก่อน ฮังใหญ่ๆ ว้าย อ้าว เนื้อก้อน ใส่เข้าไป เอาทางใดละดี นี่ล่ะ พี่ ต้องเอาแบบจั่งซี้ โอ้ ไปลวกเฮ็ดอัน จิ้มจุ่ม คักเลยพี่น้อง โอ้ พุ้นนะ เบิ่งเด้อพี่น้อง ใหม่ๆ สดๆ อีหลีเลยครับ นี่ เห็นอยู่เนาะพี่น้องเนาะ แดงก้อมๆ ดีขนาด ผ่าก่อนจักหน่อย มันใหญ่โพด เดี๋ยวยำบ่แหลกครับพี่น้อง ยำบ่แหลกมาคาคอยากอยู่เด้เนาะ เดี๋ยวมันสิซ่าเด้ นะ เฮ็ดตอนยาวๆ ใหญ่ๆ กินสิแซ่บๆ แน่วะ บ่มักตอนน้อยมันเด้ ยุบหลายเทื่อครับ เทื่อเดียวแล้วโลด เอา ขอโทษขออภัยเด้อครับเด้อ คลิปนี้สำหรับผู้เพิ่นบ่กินดิบนะครับ สำหรับผู้เพิ่นบ่กินดิบก็ขอโทษขออภัยนะครับ ที่เข้ามารับชมนะ เอา บ่ได้กินดูครับ แต่ว่า วานก็ไปกินก้อยอยู่ครับ มันบ่ส่วงปานใดครับ กินก้อยกับพ่อใหญ่อุมามิ บ่ส่วง บ่าวเฒ่าเลยจัดใหม่ ซอยเป็นเหรียญเป็นเหรียญ แบบนี้ เอา ลองเบิ่งพี่น้อง บ่พอจั่งซอยใหม่ ไว้ในถุงก่อน เอามาเตรียมไว้ นี่ เอา มาพี่น้องมา แซ่บนำบ่าวเฒ่า โอ้ย เอาถ้วยแก้วมาบัง เอา ใส่เข้าไป หม่องนี้ ลองเบิ่งจักคำก่อนพี่น้อง พุ้นน่ะ เนื้อใหม่ๆ แดงๆ งามๆ เอา ตุ้ยลงไป ขมอำลำเด้อ บ่มีมะระครับมัน ตับ 8 คูณ 8 ใส่ไปโลด มันอันแปรครับมื้อนี้ มาพี่น้องมา ใส่กับข้าวเหนียวฮ้อนๆ เอา ขออนุญาตวางนี่ บังบ่เนาะ เออ บ่บังครับ โอ้ หอมห่วยๆ หอมห่วยๆ เลย คักๆ ใส่ตับก่อน 8 คูณ 8 ไปเลย แซ่บๆ นี่พริกหน่วย กัดใส่ โอ้ คัก ผักมื้อนี้ก็หลายอย่างเนาะพี่น้อง ผักกาดกรอบก็มี ผักชี แล้วก็ผักกาด อิหยังล่ะ กวางตุ้งบ่ อิหยังพี่น้อง เอ้า เนี่ย แซ่บๆ กินแกล้ม 30 กีบ พันตับไป นี่ บ่มีแต่มะระมาใส่ ถ้ามีมะระนะ โอ้ สุดยอดครับ ผิดแต่ว่าบ่มีหมากมะระ มันหายากอยู่ครับ อยู่ตลาดก็บ่มี เอา เดี๋ยวได้มา จัดขมๆ อำลำคือเก่า เอาห่อคำเข้าไปโลดครับ เบิ่งใกล้ๆ เด้อพี่น้อง โอ้ย บ่ได้กินดูเด้อพี่น้อง แต่ว่ามื้อวานก็กินอยู่ แต่ว่าบ่แม่นจุเนี่ย ไปกินลาบกับพ่อใหญ่อุมามิ บ่ค่อยสะใจปานใด เลยมาจัดจุครับมื้อนี้ เพื่อความสดต้องลุกมาแต่ดึก 30 กีบ ใส่คันแทหน้าไปซิมหยาบจังหน่อย ดูล่ะ 30 กีบตัวนี้ ยังพอย มีเฮ็ดแจ่วให้พี่น้องเบิ่ง ไปเบิ่งอยู่ท้ายคลิปเด้อพี่น้องเด้อ ตอนซอยก็อยู่ท้ายคลิป ข้างเพิ่ง โอ้ คักคัก สุดยอดอีหลี โอ้ เสียงดังแหน่จักหน่อยเด้อพี่น้อง รถเพิ่นไปตลาดตะลี ฮอดเวลาเพิ่นไป มื้อนี้ใส่กับข้าวใหม่หอมๆ บุกเลย พันเมือง 30 กีบ พันตับ มาเลยพี่น้องเด้อ สวดโจโกเลย พี่น้อง ใหม่ๆ นี่พี่น้อง กรอบ ตับยังกรอบ ตับใหม่บ่ อันนี้คือเสียงหย่ำตับเด้อครับ ผักกาดนี่คือกรอบเลย เขาบ่ค่อยเน้นปานใดครับมื้อนี้ เน้นกับ เนื้อก็เนื้อขาลาย สิออกเหนียวๆ จักหน่อยครับ แต่ก็แซ่บ ถ้าเอาไปลวกจักหน่อยนี่ โอ้ แฮ่งสิกรุบๆ แต่ว่ามักดิบ ลวกมันสิเหนียวเนื้อมันครับ แนวแซ่บมันตับนี่ครับ หย่ำกรุบๆ ดีขนาด เอา คำนี่ เพื่อพี่เพื่อน้องครับ ตับยังคือกรอบดีแหละ หย่ำตับขวกๆ คือพี่น้องเอ้ย เบ้อ พุ้นนะ ดอกผักกาด มาโพดพี่น้อง ม่วนใส่ สิแซ่บๆ มันก็นะ บรรยากาศต้องไปกินอยู่ทุ่งนาเนาะพี่น้อง แต่ตอนนี้มันแห้งแล้งหลาย มันสิมีเส้น เห็นบ่พี่น้อง เอาไปลวกจิ้ม เข้าท่าเลย บ่าวเฒ่ามาจุครับมื้อนี้ ตื่นแต่เดิกหลาย เป็นซึ่งง่วงจักหน่อยครับมื้อนี้ โอ้ พู้นนะ คำใหญ่ๆ อีหลีเลยครับพี่น้อง ตอนใหญ่นะ ปุดๆ ดี ผมว่าแต่มันสิหยาบ เอ้า ครึ่งโล ร่างกายอ่อนเพลียจากการเข้าค่ายนะครับ มาจุ บ่ได้กินหลายมื้อนะครับ บ่ได้กินหลายมื้อ ก็เลยมาลองเบิ่งนะครับ ผู้เดียว เบ้อ แซ่บคือเก่าครับพี่น้อง มื้อวานนี่ไปกินก้อยกับพ่อใหญ่อุมามิ มีแต่ลมแฮง บรรยากาศก็ดีอยู่ครับ แต่ว่า บ่าวเฒ่าว่า สู้แบบนี้บ่ได้ ซอยแบบนี้ จุโลด เอา แซ่บๆ ครับมื้อนี้ โอ้ เผ็ด ผักกาด บ่ปานใดนะครับ แต่ว่าผักอันนี้ก็โอเคนะครับ ผักกรอบ เขาเอิ้นผักหยัง ผักพอด เอ้า ว่ากันไป ผักชีมื้อนี้ แกมบักพริกแหน่ ว้าย แซ่บดีพี่น้อง ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ บ่ว่าสิอยู่ไสก็แล้วแต่นะครับ กำลังเฮ็ดหยังอยู่ก็แล้วแต่นะครับ เพิ่นว่าหลายคู่หลายคนเพิ่นทักมาเนาะ เพิ่นว่าเลิกงานมากินข้าว เบิ่งบ่าวเฒ่า อ้าว ขอบคุณหลายๆ เด้อพี่น้องเด้อ อยู่ต่างประเทศแหน่ อยู่หม่องใดก็แล้วแต่นะครับ ที่ติดตามรับชมบ่าวเฒ่านะครับ ฝากคือเก่าครับ คลิปนี้จุเนื้อนะครับ เป็นของวันที่ 28 นะครับ เป็นของวันที่ 28 พฤศจิกายนนะครับ บ่ได้กินดูเด้อครับเด้อ ห่างมาโดนนะครับ ไปเข้าค่ายก็บ่สะใจปานใดนะครับ ฝากคือเก่าครับพี่น้อง คลิปนี้มักกะไลก์ ถืกใจกะแชร์บ่าวเฒ่าหน่อยนะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ